চাইরটা মোটরসাইকেল আছিল। হ্যাঁ। আর তারা দুইটা মানুষ যার, যাওয়ার পরে এই ঘটনা। জি, জি। আমরা হাঁটি হাঁটি যাইরাম, তারা আউটসাইডর রাস্তাত বই রইছে। আমি তো একটু সন্দেহ অইছে, আমরা কইলাম, "ইনো কে?" কে কওয়া বাদে আমরা হাঁটি হাঁটি যাই, আমরা করে করে আর আমি কইলাম, এই আমরা একটা নাম ধরছি, তুই নি, কইতে হে স্টপ অই গেছে। স্টপ অওয়া বাদে আমরা সামনে দিয়া হাঁটা যাইতেউ আইয়াউ আমার ভাইরে মাথাত বাড়িয়ে গেছে আর একজন। পরে আমি চিল্লানি, আমারে ফারাইয়া গেছে। কোনো দোষ করলাম না, কিচ্ছু না। দি অইবো ভাই, ইটা তো চাকুর ফাল, রগ যেহেতু কাটি লিছে। ও দেখায়নি আপনার, পাও দেখাই। জল্ডুপ আছলাম সেলুনো, চুল কাটরাম। তো চুল কাটার পরে হঠাৎ ফোন আইছে যে তারারে কে মারিয়া গেছেগি। তো জানার পরে আমরা, চুল কাটা এখনো শেষ অইছে না, আমরা কিন্তু তাড়াতাড়ি আইছি। আইয়া দেখছি যে অবস্থা খারাপ, তানরে লই আমরা বিয়ানীবাজার আইছি। আইয়া এখন বিয়ানীবাজার করছে না, তারা সিলেট দিলাইছে উসমানী। এখন আমরা উসমানীত লইয়া যাইয়ার। আর কে বা কারা করছে এখনো পুরাপুরি তো আর জানা অইছে না। তারার সাথে টেকা আছিল আর ফোন আছিল, আইফোন আছিল, ফোনগুলা পাইরা না, ফোন টেকাগুলা পাইরা না। তো আজকে যে ঘটনাটা ঘটছে, আসলে কিছু কওয়ার নাই, একটা ন্যাক্কারজনক ঘটনা ঘটছে। তো আমারও ভাতিজা আদনান, ও তানরেও পয়লা স্টেবিং করা অইছে। তো তাইন বাজারো আছলা, বাজার থাকি বাড়িত যাইতরা, তো অন্য সিপাহীহাটা রাস্তা, অনো তানরে পয়লা আক্রমণ করা অইছে। আক্রমণ করার পরে তাইন তানর মোবাইল আর টেকা টুকা ইতা ফালাইয়া তাইন জান বাঁচাইবার স্বার্থে তাইন দৌড়িয়া গেছইন এবং পিছনে যে আছিল আরে আমারও ছোট ভাই আজিমউদ্দিন, ও তানরে প্রচুর পরিমাণে স্টেবিং করছইন, পিঠিত, পাও মারাত্মক আঘাত করা অইছে, মানে প্রচুর ব্লিডিং করে। তো তানরে আমরা সাথে সাথে আমরা খবর পাইছি, পাইয়া আমরা বিয়ানীবাজার স্বাস্থ্য কমপ্লেক্সো নিয়া আইছি। আর এখন তানরে মানে সিলেট উসমানীত রেফার করা অইছে, অনো তানর চিকিৎসা অইবো। আমরা এর সুষ্ঠু বিচার চাই। আমরা বিয়ানীবাজার থানাত এখন অবস্থান করিয়ার। তো থানার যারা প্রশাসন আছইন, তাইন তাইন ইটা নিবিড় ভাবে ইটা মানে ইনভেস্টিগেশন করিয়া যারা আসামি আছইন, তারার সুষ্ঠু বিচার আমি নিজে দাবি করিয়ার।